아빠, 저 다신 안 보실 거예요? 저 평생 할아버지 원망했어요. 엄마 아빠랑 떨어져 산 거 다 할아버지 때문이니까. 아빠도 알잖아요. 인정이 평생을 집에도 못 오고 그동안 돈 번 거 다 할아버지 사고친 데다가 메꾸고. 저 혼자만 작은 집에서 잘 먹고 잘 살고 유학까지 갔다 오고. 저도 늘 인정이한테 미안했어요. 그래서 더 식구들 만나면 날 세우고 모른 척 했어요. 죄송해요. 근데 아빠가 할아버지 간이식 수술 때문에 모든 걸 포기하신 거 알았을 때 저 정말 할머니 할아버지가 너무너무 미웠어요. 세훈아, 그래도 할아버지 그렇게 돌아가시게 한 건 잘못했어요. 잘못했어요, 아빠. 제 못된 말로 할머니 마음 아프게 한 거, 제 경솔한 행동으로 할아버지 돌아가시게 한 거. 정말 정말 너무너무 후회해요. 근데 저도 이렇게 될지 몰랐어요. 저도 그동안 너무 무서웠어요, 아빠. 세훈아, 우리 할머니한테 용서 빌자. 그럴게요, 아빠. 이젠 아빠 딸로 아빠 말 잘 들을게요. 그러니까 용서해 주세요, 아빠. 네가 아빠 딸이지 누구 딸이야. 미안하다, 세훈아. 아빠. 아빠 죄송해요. 아니야, 괜찮아. 죄송해요.